เอา มาครับครูบา มื้อนี้อ่อมกบใส่ผัดพาก ใส่ลงไปเลย นี่ คนให้มันเข้าเครื่องเลย นี่ ใส่ลงไปเลย น้ำปลาร้านัวๆ เฮา พวกนี้รสดี ใส่ลงไปเลยนะครับ สูตรบ้านๆ เฮา พวกนี้ปลา ใส่ลงไปเลยครับ ขาดบ่ได้ก็แม่นพวกนี้ซูครับผม ใส่ลงไปเลย พวกนี้ซูเฮา กาเอาอย่างเก่า นี่ กาหลายก็แซ่บหลายพี่น้อง คนคลุกเคล้าให้มันเข้าเครื่องเลยครูบา ผม น้ำล้างครกใส่ลงไปเลย ซื้อ นี่ ใส่ข้าวเบียร์ลงไปเลยครับผม เพื่อความเข้มข้น ผม น้ำมันสิหน่วย มันสิเหนียว ตุ้ยตุ้ยดีขนาดครูบา ผม ใส่แล้วก็คนให้มันเข้ากัน เนี่ย ผักเฮาสิมีผักหอม แล้วก็ผักอีตู่ ผักคาดนะ ใส่ลงไปเลย ผักหลายๆ นี่ คนให้มันเข้ากันเลยครูบา นี่ โอ้ เบิ่ง น้ำข้นคักขนาด พุ้นนะ ต่อนกบ นี่ละต่อนจัมโบ้เลย ครับผม เบิ่งพี่น้อง หน่อยข้าสิตักให้เบิ่ง อันนี้สิเป็นหม่องขาโต้ยมันครับ นี่ครับผม ขาโต้ยหน่อย สาข้ามสิซอยใหญ่ๆ เลย จั่งแซ่บ หม่องมัก อ่อมกบแบบเค็งๆ นี่ครับผม หู เบิ่งคำใหญ่ๆ เลย มีแฮงท้องดีครับ หัวหอม ผักหวานๆ เลย นี่ครับผม มาครับพี่น้อง มื้อนี้ก็แซ่บนัวคือเก่า หนุ่มน้อยข้ามกับพามาอ่อมกบใส่ผักคาดแซ่บๆ หนุ่มน้อยข้ามก็กินบ่หลายนะครับ เหลือนี่หนุ่มน้อยข้ามสิห่อไปเฮ็ดงานมื้อแลง คลิปนี้ก็แซ่บนัวคือเก่า นี่ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้หนุ่มน้อยสารคามทำคลิปต่อไปนะ นั่นเลยครับผม คลิปนี้ก็สวัสดีครับ